హరే కృష్ణ భక్తులందరికీ ఈరోజు మరి మన ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 3rd చాప్టర్ అందరికీ స్వాగతం. కర్మయోగం. పోయినసారి 2వ అధ్యాయాన్ని కంప్లీట్ చేశాం. కర్మయోగంలో 43 శ్లోకాలు ఉన్నాయి. మొట్టమొదటిగా ప్రార్థనతో ప్రారంభిద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्णा कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో తృతీయ అధ్యాయం కర్మయోగము. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు అంటున్నాడు, జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో ఈ కర్మలు, కామ్యకర్మల కంటే బుద్ధి అని, జాయసి చేత్ కర్మణస్తే, కర్మలు చేయడం కంటే బుద్ధే మంచిదని నువ్వు అనుకున్నట్లయితే జనార్దన, తత్కిం కర్మణి ఘోరే మాం, ఈ ఘోరమైన కర్మలో నన్ను నియోజయసి కేశవ, ఎందుకు వినియోగించాలనుకుంటున్నావు అంటున్నాడు. సో జనార్దన, కేశవ, ఈ కామ్యకర్మల కంటే బుద్ధే మంచిదని నువ్వు అనుకుంటే నన్ను ఈ ఘోరమైన యుద్ధంలో నన్ను ఎందుకు వినియోగించాలని నువ్వు అనుకుంటున్నావు అంటున్నాడు. అంటే దీనిని బట్టి మనకి ఏమర్థం అవుతుంది, అర్జునుడికి ఇంకా బుద్ధి యోగం అంటే ఈ కర్మయోగం గురించి 2nd చాప్టర్లో బ్రీఫ్గా చెప్పినా కూడా క్లియర్గా అర్థం కాలేదు అని. అందుకని ఇంకా వివరం కోసం అడుగుతున్నాడు అనమాట. ఈ జాయసి అంటే ఇదే గొప్ప అనుకుంటే, ప్రశస్తతరము అంటే చేత్ అయినట్లయితే, ఇదే గొప్ప అయితే ఏది కామ్యకర్మల కంటే కూడా బుద్ధి, మరి నన్ను ఇలాంటి ఘోరమైన యుద్ధంలో ఎందుకు వినియోగిస్తున్నావు అని అడిగాడు. సో మరి భగవంతుడు అర్జునుడికి మరి ఆత్మస్థితి అంతా కూడా 2nd చాప్టర్లో చెప్పారు. అలాగే ఆత్మానుభవం మార్గం ఏమిటి అంటే బుద్ధియోగం. అంటే మరి ఏ పనినైనా సరే ఆసక్తి, ఫలాసక్తి లేకుండా చేసి భగవదర్పితం అనుకుంటూ చేయాలని చెప్పారు. మరి కొన్నిసార్లు ఈ కృష్ణ భక్తి భావం జడత్వం అని తప్పుగా భావిస్తారు. ఆ విధంగా అపార్థం చేసుకోని వాళ్ళు కృష్ణనామాన్ని జపిస్తూ, అంటే సరిగ్గా అర్థం చేసుకున్న వాళ్ళు ఆ నామాన్ని జపిస్తూ భక్తులవడానికి ఒక ఏకాంత స్థలానికి వస్తూ ఉంటారు. కానీ కృష్ణ భక్తి తత్వంలో సంపూర్ణంగా శిక్షణ అనేది పొందనిదే ఇలా ఏకాంత స్థలంలో కృష్ణనామ జపం చేయడం కూడా హితకరం కాదంటున్నారు. అసలు ముందు నీకు ఈ భక్తి తత్వం అనేది సంపూర్ణంగా అర్థమైతేనే, నీకు ఆ ట్రైనింగ్, సరైన ట్రైనింగ్ ఉంటేనే, నువ్వు ఇలా ఒక్కడివే వెళ్ళిపోయి చేసినా అది నీకు కరెక్ట్గా పని చేయకపోవచ్చు. అలాంటి
పని చేయడం వల్ల కేవలం అమాయకు జనులచే భక్తి అంటే అమాయకులు చూసి నిన్ను పొగడొచ్చు. ఇతనొక్కడే అబ్బో! చాలా ఇదిగా ఇక్కడ హ్మ్, సాధన చేస్తున్నాడు అని. కానీ అర్జునుడు సైతం భక్తి భావన అంటే క్రియాశీలక జీవనం నుంచి విరమణ పొంది ఏకాంత స్థలంలో తపోధ్యానాలు చేయటం అని అర్జునుడు కూడా అందుకే అలా అనుకున్నాడు. ఏది మరి నేను హ్మ్. బుద్ధే మంచిదనుకుంటే నన్ను ఈ యుద్ధంలో ఎందుకు ఆహ్, అని అడుగుతున్నాడు గదా! కర్మలు చేయడం కంటే బుద్ధే మంచిదనుకున్నప్పుడు నేనివన్నీ వదిలేసి అలా ఆహ్, ఉండొచ్చు కదా! హ్మ్. ఆ మార్గంలో అని అనుకుంటున్నాడు. కానీ అది కరెక్ట్ కాదు. కృష్ణ భక్తి అనేటటువంటి సాకుతో యుద్ధం నుంచి తెలివిగా విరమించాలని అలా మనసులో ఆ భావంతో అంటున్నాడు. కానీ అతను ఒక మంచి విద్యార్థి గనక గురువు ఎదుట ఈ విషయాన్ని ఉంచి ఉత్తమ మార్గమేదో నాకు చెప్పమని ఒక మంచి శిష్యుడిలాగా ప్రవర్తించాడు. కాబట్టి అర్జునుడి యొక్క ఈ ప్రశ్నకి సమాధానంగా భగవంతుడు కర్మయోగాన్ని ఈ 3వ అధ్యాయంలో విపులంగా వివరించాడు. సో, భక్తి భావనతో అంటే ఆ కర్మను వనరించటం అనేది. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య येन శ్రేయోహమాప్నుయాం. ఓకే. సో వామిశ్రేణ ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు. దయచేసి అందరూ క్లిక్ చేసి సబ్మిట్ చేయండి. వ్యామిశ్రేణ అంటే అనేక అర్థాలు కలిగిన ఇవ వలె అనేక అర్థాలు కలిగిన దాని వలె వాక్యేన వచనాలతో బుద్ధిం తెలివిని మోహయసి మోహింపజేస్తున్నావు. ఈ మే నా యొక్క ఇక తత్ అందుకని ఏకం ఒక్కటే దయతో తదేకం వద అంటే దయతో నిశ్చయంగా ఏన దేనితో శ్రేయ నిజమైన లాభాన్ని అహం నేను ఆప్నుయాం పొందుతాను. నువ్వు నాకు చెప్పు. నువ్వెన్నో అర్థాలు కలిగిన ఈ బోధలు ఎన్నో చేశావు. కానీ నాకు అర్థం కావడం లేదు. నా బుద్ధి మోహం చెందిందంటే కన్‌ఫ్యూజ్ అవుతున్నాను. నాకు తెలియడం లేదు. నువ్వెన్నో చెప్పావు విషయాలు. కానీ నాకు ఇక ఇప్పుడు క్లియర్‌గా క్లారిటీ తెలియడం లేదు. కాబట్టి నాకు ఏది అత్యంత శ్రేయోదాయకమో దయతో నువ్వే చెప్పు. మరేమో బుద్ధి మంచిదంటున్నావు. మళ్ళీనేమో మరి ఇలా కర్మ కంటే మరిప్పుడేమో కర్మలు ఈ ఘోరమైన పని చేయమంటున్నావు. నువ్వు చెప్పినవి చాలా విషయాలున్నాయి. నాకేమిటి క్లియర్‌గా కొంచెం కన్‌ఫ్యూజన్‌గా ఉంది. కాబట్టి ఏది మంచిదో నువ్వే నాకు దయతో చెప్పు అంటున్నాడు. సో, ఈ భగవద్గీతకు ఉపోద్ఘాతంగా ఇంతకుముందు మరి సాంఖ్యయోగం, బుద్ధి యోగం బుద్ధితో మనం ఇంద్రియాలను నిగ్రహించుకోవడం, ఫలాపేక్ష లేకుండా కర్మ చేయడం, ప్రారంభ స్థితిలో సాధకుడి యొక్క స్థితులు, ఇవన్నీ గూడా మనం సెకండ్ చాప్టర్‌లో బ్రీఫ్‌గా చూసాం. కానీ అవన్నీ గూడా ఒక క్రమబద్ధంగా వివరింపబడలేదు. వాటి కంప్లీట్‌గా అవగాహన చేసుకోవడానికి ఒక క్రమంగా మనం ఆ విషయాలను వినడం, ఒక ఆర్డర్‌లో వినడం చాలా అవసరం అంటున్నారు. కాబట్టే అర్జునుడు బాహ్యానికి అస్పష్టంగా అనిపించే విషయాలను సంపూర్ణంగా తెలియజేయాలని ఇలా అడిగాడు. ఎందుకంటే క్లారిటీగా తెలియాలందరికీ అనేది. తద్వారా సాధారణ వ్యక్తితో సహా ఎలాంటి వాళ్ళు అందరూ గూడా వాళ్ళ ఊహల ప్రకారం కాకుండా కరెక్ట్‌గా చేసే పద్ధతి తెలుస్తుందని అర్జునుడు అడిగాడని చెప్తున్నారు. కాబట్టి తన యొక్క పదప్రయోగంచే అర్జునుడిని కలతపెట్టడం భగవంతుడి ఉద్దేశ్యం కాదు. నువ్వు చాలా విషయాలు చెప్పావు నాకు ఎంతో యూనో ఎన్నో రకాల వివరాలతో కానీ నాకు కన్‌ఫ్యూజ్ అవుతున్నానన్నాడు గదా! అది అతన్ని కన్‌ఫ్యూజ్ చేయడం గాదు భగవంతుడి ఉద్దేశ్యం. కాకపోతే ఏమిటంటే భక్తి భావన అంటే జడత్వమా? జడత్వం అంటే ఏం చేయకుండా కూర్చోవడమా? లేక క్రియాశీలక సేవయా? అంటే హ్మ్. ఆహ్, పని చేస్తూనే మనం ఇది ఎలా సాధించవచ్చు ఆ స్థితిని, భక్తి భావన అంటే ఆ యోగాన్ని అనేది అర్జునుడికి క్లియర్‌గా తెలియలేదు. అంటే ఇలా మనం పని చేస్తూనే
భగవంతుడికి అర్పించి ఆ రిజల్ట్స్ మీద ఆసక్తి లేకుండా చేసిన అదే ఫలితం వస్తుందన్నది అర్జునుడికి అప్పటికి ఇంకా అర్థం కాల. అందుకని తన ప్రశ్నల ద్వారా భగవద్గీత అంతరార్థాన్ని కోరి నిష్ఠాపూర్ణులకు భక్తి మార్గంలో సుగమం మనలాంటి వాళ్ళకు కూడా హెల్ప్ చేస్తున్నాడనమాట ఈ ప్రశ్న అడిగి. అప్పుడు భగవంతుడు ఏం చెప్పారు? శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. లోకేస్మిన్ ఈ లోకంలో వివిధా నిష్ఠ 2 రకాల నిష్టలు శ్రద్ధలు ఉన్నాయి. పూర్వమే ప్రోక్త చెప్పాను నీకు ఇంతకు ముందే 2 రకాల శ్రద్ధలు ఉన్నాయని. అనగా అంటే పాపరహితుడా. జ్ఞానయోగేన అంటే జ్ఞానయోగంతో సాంఖ్యానం ఆత్మతత్వాన్ని, అలాగే కర్మయోగేన భక్తి యోగం ద్వారా యోగినాం భక్తులకు. సో 2 రకాలు ఉన్నాయి. పాపరహితుడైన అర్జున, ఆత్మానుభూతిని పొందడానికి మానవులు 2 రకాలుగా ఉన్నాయి, 2 మార్గాలు ఉన్నాయని ఇంతకు ముందే వివరించాను. కొందరేమో దానిని సాంఖ్యతత్వం ద్వారా అంటే ఆత్మతత్వం ద్వారా, ఇంకొకరు తాత్విక కల్పన ద్వారా అర్థం చేసుకోవాలనుకుంటే, ఇంకా కొందరు భక్తి యోగం ద్వారా దానిని అర్థం చేసుకుంటారు అని చెప్తున్నారు. సాంఖ్యము మరియు తాత్విక కల్పన ద్వారా కొందరు అర్థం చేసుకుంటారు. సో అది భగవంతుడు సాంఖ్యయోగం అంటే మరి ఇక్కడ ఇక్కడ బుద్ధ భగవాను లాంటి వాళ్ళు ఆచరించినటువంటి మార్గం చూపిస్తున్నారనమాట. అంటే సాంఖ్యతత్వము మరియు ఇక్కడ ఏం చెప్పారు? తాత్విక కల్పన అంటే వాళ్ళు ఈ తత్వాన్ని గురించి అనలైజ్ చేసి వాళ్ళు తెలుసుకుంటారు. ఇంకా కొంతమంది భక్తి మార్గంలో ఇక్కడ భక్తుల్ని చూపిస్తున్నారు. సో సాంఖ్యం అంటే ఆ జ్ఞానంతో కూడిన వైరాగ్యం అనలైజ్ చేసి ఆత్మ సాక్షాత్కారాన్ని ఆ రకంగా తెచ్చుకోవడం. కర్మ తర్వాత ఇది జ్ఞానంతో కూడిన కర్మ. ఈ జ్ఞానంతో నీ పనులు నువ్వు చెయ్యి. ఎలా చేస్తావంటే ఇటువంటి జ్ఞానంతో చెయ్యి. ఫలాసక్తి లేకుండా భగవంతుడి మీద ఆయనకు అర్పించి ఆయన మీద భక్తితో చెయ్యి. అలా చేస్తే కూడా నువ్వు పనులు చేస్తూనే నువ్వు అయోగ స్థితిలోకి వెళ్తావు. అందుకని 2 మార్గాలు ఉన్నాయి. ఈ 2 మార్గాలు అని చెప్తున్నారు భగవంతుడి ఇక్కడ. సో భాష్యంలో ఏమంటున్నారంటే ద్వితీయాధ్యాయం 39వ శ్లోకం 2nd చాప్టర్లో సాంఖ్యయోగం మరియు కర్మయోగం అనే 2 విధానాలని భగవంతుడు అక్కడ వివరించారు. అదే విషయం భగవంతుడు ఇక్కడ ఈ శ్లోకంలో ఇంకొంచెం విశదీకరంగా చెప్తున్నారు, ఇంకా క్లియర్గా డీటెయిల్డ్గా. ఆత్మ మరియు భౌతిక పదార్థాల యొక్క విశ్లేషణాత్మక అధ్యయనమైన సాంఖ్యయోగం. సో సాంఖ్యయోగం ఏమిటి? ఆత్మను గురించిన విషయం అన్నమాట. ఆత్మ యొక్క తత్వం, భౌతిక పదార్థాల తత్వం. ఆత్మ ఈ భౌతిక పదార్థాలు అంటే ఈ భౌతిక పదార్థం అంటే ఈ అశాశ్వతమైన మన శరీరం అవ్వనివ్వండి, ఇక్కడ వస్తువులు అవ్వనివ్వండి, ఇవన్నీ కూడా భౌతిక పదార్థాలు. ఆత్మ మాత్రం నిత్యమైనది, ఆధ్యాత్మికం, భగవంతుడి అంశ. కాబట్టి ఆత్మతత్వం, ఈ భౌతిక పదార్థాలు వీటన్నిటినీ అనలైజ్ చేయటం సాంఖ్యయోగం. మానసిక కల్పనలను కావించుటయందును మరియు ఏదైనా విషయాలను ప్రయోగాత్మక జ్ఞానము తాత్విక చింతన ద్వారా ఎరుగుట అందు అభిరుచి కలిగినట్టి మనుషులకు చెందినది. సో ఈ ఆత్మ భౌతిక పదార్థాలను అనలైజ్ చేయటం ఇవన్నీ ఎలాంటి వాళ్ళకి ఇష్టం ఉంటుంది అంటే, ఇలా ఈ విషయాలను తెలుసుకోవాలి ఒక ఎక్స్పెరిమెంట్ లాగా అనే క్యూరియాసిటీతోనూ ఈ తాత్విక చింతన చేసి వాళ్ళు ఈ రకమైనటువంటి జ్ఞానాన్ని పొందుతారు. ఇక 2వ రకం వారు భక్తిభావంతో కర్మలను అనుసరిస్తారు. అలా భక్తితో పని చేసుకుంటూనే వాళ్ళు ఆ పూర్ణత్వ స్థితికి వెళ్తారు. సో కొంతమంది ఇలా తాత్విక చింతన ద్వారా సాంఖ్యయోగం మీద మార్గంలో దానిని అనలైజ్ చేసి ఆ రకంగా కొందరు ఆ జ్ఞానాన్ని సంపాదిస్తారు. సో ఈ భక్తితో పనిచేసే మార్గం 2వ మార్గం. ఈ విషయం మనం 2nd చాప్టర్లో 61వ శ్లోకంలో చూసాం. బుద్ధి యోగాన్ని అనుసరించి కర్మ చేయడం ద్వారా మనిషి కర్మబంధాల నుంచి బయటపడగలడని,
పైగా కర్మలో ఎలాంటి దోషము కలగదు. వాళ్ళు ఈ భావంతో కర్మ చేస్తే ఎలాంటి దోషము కలగదు అని భగవంతుడు మరి ఆ 39th శ్లోకంలో సెకండ్ చాప్టర్లో చెప్పారు ఆల్రెడీ. సో బుద్ధి యోగం అంటే ఏమిటి అంటే మళ్ళీ భగవంతుడి పైనే సంపూర్ణంగా ఆధారపడటం. తద్వారా ఇంద్రియాలన్నీ కూడా మనం ఈజీగా కంట్రోల్ చేసుకోవచ్చు. ఎప్పుడైతే భగవంతుడి మీద మనం కంప్లీట్‌గా ఆధారపడటం అంటే ఏమిటి? ఆ శరణాగత తత్వం. మనం అలాగని ఏమి చేయకుండా కూర్చొని అన్నీ భగవంతుడే చూసుకుంటాడు అనటం గాదు. ఆ పని చేస్తూనే ఆ పనిని భగవంతుడికి అర్పించడం. అంటే ఏది జరిగినా భగవంతుడు మనం దానిని సమత్వంతో, భక్తితో స్వీకరించటం. అది సక్సెస్ అయినా, ఫెయిల్ అయినా. అలా అని ఇష్టం వచ్చినట్లు పని చేయకూడదు. ఏదొచ్చినా ఒకటేగా అనుకుని. మన డ్యూటీ ఏమిటంటే పనిని కరెక్ట్‌గా చేయడానికి ప్రయత్నించడం. అలా భగవత్ మీద భక్తితో మన డ్యూటీని మనం కంప్లీట్‌గా చేసినప్పుడు, ఆ రకంగా మరి ప్రతిఫలాసక్తి లేకుండా మనం ఇంద్రియాలన్నిటిని కూడా సులభంగా అదుపులోకి తెచ్చుకోవచ్చు. ఈ భావాన్ని పెంచుకున్నప్పుడు ఆటోమేటిక్‌గా మనం ఆసక్తిని తగ్గించుకుంటున్నాం గాబట్టి ప్రతిఫలాల మీద మన కోరికలు, క్రోధాలు ఇవన్నీ కూడా తగ్గిపోతూ వస్తాయి. మరి ఇంట్రెస్ట్ తగ్గి కోరిక లేనప్పుడు ఆటోమేటిక్‌గా ఇంక క్రోధం ఉండదు. కోరిక వల్లే ఈ క్రోధాలు, ఈ పోటీలు ఇవన్నీ వస్తాయి. కాబట్టి ఇంద్రియాలన్నీ ఈజీగా అదుపులోకి రాగలవని ఈ 61వ శ్లోకంలోనే మనకి భగవంతుడు సెకండ్ చాప్టర్‌లో చెప్పారు. కాబట్టి భక్తితో పనిచేస్తే ఇంద్రియాలను వాటిని కంట్రోల్ అవుతాయి అని. కాబట్టి ధర్మము, తత్వాలు వీటిలాగానే ఈ 2 యోగాలు కూడా ఒకదాని మీద ఒకటి ఆధారపడి ఉంది. తత్వం లేని ధర్మం కేవలం సిద్ధాంతం లేదా మూఢ విశ్వాసం అవుతుంది. ఒక తత్వం, ఒక ఎనాలిసిస్ లేని ధర్మం మరి ఒక సిద్ధాంతం ఏదో ప్రిన్సిపల్ లాగా ఉంటుంది, మాటలాగా, మూఢ విశ్వాసంలాగా. దానికి ఎప్పుడైతే సరైన తత్వాన్ని ఎక్స్‌ప్లెయిన్ చేయలేకపోతే. అలాగే ధర్మం లేనటువంటి తత్వం కూడా మానసికమే. తత్వానికి ధర్మం ఉండాలి, ధర్మానికి తత్వం ఉండాలి అని చెప్తున్నారు. సో, ఈ 2 ఇది కాకపోతే అది కరెక్ట్ అయినటువంటి పద్ధతి కాదు అని చెప్తున్నారు. ఇక మానసిక కల్పనలే. కాబట్టి పరతత్వాన్ని మనం అనుభూతి చెందాలి అంటే, తెలుసుకోవాలి అంటే నిష్టగా ప్రయత్నించేవారు కూడా చివరికి భక్తి భావననే పొందుతారు. సో, ఏ మార్గంలో వెళ్ళినా భగవంతుడిని పొందడానికి చివరికి అన్ని మార్గాలు గూడా భక్తిలోనే అంతమవుతాయి. భక్తే చివరి మెట్టు అన్నిటికి కూడా. అందరూ ఆ భక్తిలోకే దిగుతారు. ఏ మార్గంలో వెళ్ళినా. కాబట్టి భగవంతుడే అన్నిటికీ గమ్యము. ఈ విషయం భగవద్గీతలో కూడా చెప్పబడింది. భగవంతుడితో కనుక పోల్చినట్లయితే జీవుడి యొక్క నిజస్థితి ఎలాంటిది అని అర్థం చేసుకోవడమే ఇందులో ముఖ్యాంశము. అంటే భగవంతుడికి ఆయన ఎవరు, మనమెవరు అనే విషయాన్ని తెలుసుకోవటమే. సో, పరోక్ష మార్గం అయినటువంటి మనోకల్పన చేస్తూ, ఊహించుకుంటూ అంటే మనిషి ఏమిటి మనకి భగవంతుడు, ఏమిటి ఈ పరిస్థితి, కనెక్షన్ అని మనం ఊహించుకుంటూ ఉన్నప్పుడు మనిషి క్రమంగా కృష్ణ భక్తి భావనకు రావచ్చు. లేదా అంటే అలా ఆలోచిస్తూ, కాంటెంప్లేట్ చేస్తూ, మెడిటేషన్ అని అసలు మనకి భగవంతుడికి కనెక్షన్ ఏమిటి, ఇలా అనలైజ్ చేస్తూ ఆ ఊహలలో అలా ఉన్నప్పుడు నువ్వు కనెక్షన్ తెచ్చుకోవచ్చు. ఆ యోగాలోకి వెళ్ళొచ్చు. కానీ రెండవ మార్గమైన ఈ కృష్ణ భక్తిలో ప్రత్యక్ష సంబంధాన్నే ఏర్పరచుకోవచ్చు అంటున్నారు. ఎందుకంటే ఈ రెండింటిలో కూడా అందుకని కృష్ణ భక్తి మార్గం చాలా ఉత్తమమైనది. ఆ మొదటి మార్గంలో వెళ్ళినా గూడా నువ్వు చివరికి భక్తిలోకే దిగుతావు. కాబట్టి రెండిట్లో భక్తి భావనే గొప్పది. తాత్విక విధానం ద్వారా ఇంద్రియాలను శుద్ధిపరచుకోవాల్సిన అవసరం దానిలో లేదు భక్తి మార్గంలో. ఎందుకు? కృష్ణ భక్తి సాక్షాత్తుగా అదే పవిత్రం చేసేస్తుంది ఆటోమేటిక్‌గా. ఆ రెండో పద్ధతిలో నువ్వు జ్ఞానాన్ని వెతుక్కున్నప్పుడు నువ్వు ఇంద్రియాలను ఎప్పుడైతే కంట్రోల్ చేసుకుంటావో నీకప్పుడు ఆ ప్యూరిటీ వస్తుంది. కానీ ఇక్కడ భక్తి భావంతో నీకు ఆ ప్యూరిటీ వస్తుంది. నువ్వు ఇంక ఇంద్రియాలను వేరేగా
సెపరేట్గా మళ్ళీ కంట్రోల్ చేసుకునే పని ఉండదు. ఎప్పుడైతే నీలో భక్తి భావాలు పెరుగుతాయో ఆటోమేటిక్గా నీ సెన్సెస్ కోరికలు కంట్రోల్ అయిపోతాయి అంటున్నారు. సో భక్తి మార్గం అనే ప్రత్యక్ష విధానం వలన ఆ ఇంద్రియాలను నియమించడం చాలా సులభం, చాలా ఉదాత్తం అంటున్నారు. న కర్మణా మనారంభాత్ నైష్కర్యం పురుషోష్ణుతే నచ సన్యసనాదేవా సిద్ధిం సమధిగచ్చతి. సో న కర్మణ విద్యుక్త కర్మలు చేయకుండా ఉండటం వల్ల నైష్కర్మ్యం కర్మఫలాల నుంచి విముక్తి మనిషి పొందడు. పురుషో అశ్నుతే. సో నైష్కర్మ్యం అంటే కర్మ చేయకుండా ఉన్న స్థితిని మనిషి పొందడు. నువ్వు పనులు మానేసి కూర్చున్నంత మాత్రాన నీకు ఆ కర్మఫలాల నుంచి విముక్తి రాదు. నచ సన్యాస అంటే అలాగే సన్యసించడం చేతనే ఏవ అంటే కేవలం సన్యసించడం చేతనే సిద్ధిం జయాన్ని సమధిగచ్చతి అంటే నీకు పొందడు. నా ముందు నా అన్నారు కదా, సో నా సమధిగచ్చతి అంటే పొందడు అని అంటున్నారు. కేవలం కర్మ చేయకుండా ఉండటం ద్వారా ఎవరు కూడా కర్మ ఫలాల నుంచి విముక్తి పొందలేరు. మనం అనుకోవచ్చు కర్మ చేస్తే బంధాలు చుట్టుకుంటాయంటున్నారు, కర్మ చేయకుండా కూర్చున్నామంటే ఏ బంధాలు చుట్టుకోవు కదా అని. కరెక్ట్గా అది కరెక్ట్ పద్ధతి కానే కాదని ఇక్కడ చెప్తున్నారు. కర్మ చేయకుండా ఉండడం ద్వారా ఎవరు కర్మఫలం నుంచి విముక్తి పొందలేరు. అలా అని కేవలం సన్యాసం ద్వారా కూడా ఎవరు సంపూర్ణత్వాన్ని పొందలేరు అని సెకండ్ చాప్టర్లో చూసాం. సో నువ్వు అన్నీ గివప్ చేశాను అనుకున్నా కూడా నువ్వు కంప్లీట్ సన్యాసత్వంలో ఇంకా లేవు అని ఎవరు పొందలేరు ఆ కంప్లీట్ సన్యాసత్వాన్ని అని చెప్తున్నారు. సో ఈ లౌకిక జనుల హృదయాలన్నీ కూడా మరి శుద్ధి చేయడానికి, చిత్తశుద్ధి కోసం మరి కొన్ని విద్యుక్త ధర్మాలు మనం పాటించవచ్చు. పాటించిన వేదాల్లో చెప్పారు ఇలాంటివి కొన్ని. చిత్తశుద్ధి కోసం కొన్ని పనులు చేయొచ్చు. అప్పుడు కొంచెం మనసులో కల్మషాలు తగ్గి పవిత్రులు అవుతారు. అప్పుడు మనిషి సన్యాసాశ్రమాన్ని తీసుకోవచ్చు అని. అయితే ఈ పవిత్రత పొందకముందే హఠాత్తుగా మనం సన్యాసం తీసుకోవడం ద్వారా సిద్ధత్వం లభించదు. చాలా మంది రెడీ కాకముందే మేము రెడీ అనుకుని సన్యాసం తీసుకుంటారు, కానీ అది సిద్ధత్వాన్ని ఇవ్వదు అని అంటున్నారు. కాబట్టి మనం చేయవలసిన బాధ్యతలన్నీ ధర్మాలను నియమంగా పాటించి మనం పవిత్రులమైనప్పుడు సన్యాసం స్వీకరించవచ్చు. మన డ్యూటీస్ని వదిలిపెట్టేసి సడన్గా మనం సన్యాసం అంటే అది దానివల్ల నీకు జయం కలగదు అని అంటున్నారు. కాబట్టి సాంఖ్యతత్వవేత్తల ఉద్దేశం ప్రకారం సన్యాసం స్వీకరించిన వెంటనే మనిషి నారాయణుడితో సమానుడంటారు. కానీ భగవంతుడు అలా అనరు. ఎందుకంటే హృదయం పవిత్రంగానిదే సన్యాసం స్వీకరించినా కూడా అది కేవలం సాంఘిక వ్యవస్థ సంక్షోభానికే కారణం అని అంటున్నారు. కాబట్టి మనిషి తన విద్యుక్త కర్మలను నిర్వర్తించకపోయినా కూడా భగవంతుడి దివ్య సేవను స్వీకరించి తన శక్తి అనుసారము పురోగమించినట్లయితే భగవంతుడితో ఆమోదింపబడతాడు. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అన్నారు. ఇలాంటి ధర్మాచరణం కొంచెం వనరించినా సరే మరి మనిషిని గొప్ప సంకటాల నుంచి బయటపడేస్తుంది. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హ్యవశః కర్మ సర్వ ప్రకృతి జైర్గుణై. సో నిశ్చయంగా కశ్చిత్ ఎవరైతే క్షణమపి ఒక క్షణకాలమైన జాతు ఎప్పుడూ కూడా నహి తిష్టతి ఉండడు, అకర్మకృత్ ఏదో ఒకటి చేయకుండా కార్యతే చేసేటట్లుగా ప్రేరేపించబడతాడు. నిశ్చయంగా అవశః అంటే తన వశం లేకుండానే ఆటోమేటిక్గానే అలా చేస్తాడు కర్మ పని సర్వులు ప్రకృతి జై అంటే భౌతిక ప్రకృతి వలన పుట్టిన గుణాల చేత అంటున్నారు. అంటే ప్రతి మానవుడు కూడా ఈ భౌతిక ప్రకృతి వలన కొన్ని తాను పొందిన గుణాలు ఉంటాయి.
ఈ ప్రకృతిలో మరి సత్వరజస్తమో గుణాలని మాయతో నిండి ఉందని చెప్పుకున్నాం కాబట్టి ఇక్కడికి వచ్చిన వాళ్ళందరూ సత్వరజస్తమో గుణాలను అలవర్చుకుంటూ ఉంటారు. కాబట్టి మానవుడు ఈ భౌతిక ప్రకృతి వల్ల తాను పొందిన ఈ గుణాలను అనుసరించి అవసుడై అంటే ఆ గుణాలకు లొంగిపోయి ఈ కర్మలో ప్రవేశిస్తాడు. ఈ గుణాలు ఎలా చెప్తే అలాంటి పనులు చేస్తాడు. కాబట్టి ఏదీ చేయకుండా క్షణకాలం కూడా ఎవ్వరం ఉండలేం. ఏదో ఒకటి చేస్తూనే ఉంటాము. కనీసం నిద్రన పోతాం, అది పని అనుకోవాలి. సో సర్వదా చైతన్యంతో కూడి ఉండటం వల్ల దేహానికి సంబంధించింది గాక ఆత్మ యొక్క లక్షణమై ఉన్నది. ఈ చైతన్యం అనేది దేహానిది కాదు, ఆత్మది. ఆ చైతన్యం అక్కడి నుంచి వచ్చి ఈ దేహాన్ని కూడా పనిచేసేటట్లు చేస్తోంది. సో ఆత్మ లేనిదే భౌతిక దేహం కొంచెం కూడా కదలదు. అంటే దేహం కేవలం ఒక చైతన్యరహితమైన వాహనం లాంటిది. నిత్య క్రియాశీలకమై క్షణకాలం కూడా జడత్వం తెలియదు ఆత్మకు. ఆత్మ యొక్క ఉనికి వల్లనే అది పనిచేయగలదు చైతన్యం అనేది. వాస్తవానికి మరి ఆత్మను భక్తి కర్మల యందే నియుక్తం చేయాలి. అంటే భక్తి కర్మలంటే ఏదైనా భగవంతుడికి సమర్పించి చేయడం. లేదంటే అలా చేయకపోతే మాయాశక్తి నిర్దేశాలైన కర్మలలో మనం నియుక్తులం కావచ్చు. సో ఏ పని చేసినా కూడా అది భక్తితో భక్తి భావంతో భక్తి కోసం చేసినట్లు చేయాలి. లేదు అంటే వేరే చేయకూడని కర్మలలో మనం వెళ్ళిపోవచ్చు అంటున్నారు. ఈ భౌతిక సంపర్కం నుంచి ఆత్మ భౌతిక గుణాన్ని పొందుతుంది. ఆత్మ వచ్చింది ఏమిటి? సచ్చిత్తానంద స్థితిలో వచ్చింది మరి. సో ఇక్కడ ఈ పెళ్ళిళ్ళప్పుడు అక్కడ ఇక్కడ పెళ్ళిళ్ళకి వెళ్తే ఆత్మను శుద్ధిపరచుటకు శాస్త్రములందు తెలుపబడిన విద్యుక్త ధర్మాలను విడిగా నిర్వర్తించాలి అంటున్నారు. కానీ ఆత్మ దాని నిజకర్మ అయిన కృష్ణ భక్తిలో నియుక్తమైనప్పుడు అది ఏది చేయగలిగినా కూడా లాభదాయకమే అవుతుంది. శ్రీమద్ భాగవతంలో ఫస్ట్ క్యాంటో 5th చాప్టర్ 17 శ్లోకాలు ఏమన్నారట? త్యక్త్వా స్వధర్మం చరణాంబుజం హరే భజన్న పక్కోధపతే తతో యది యత్ర క్వవా భద్రమభూదముష్య కిం కోవాత ఆప్తో భజతాం స్వధర్మతః. ఎవరైనా సరే భక్తి భావాన్ని స్వీకరించినప్పుడు శాస్త్రవిహితమైన కర్మలను పాటించకపోయినా కూడా, భక్తిని సక్రమంగా నిర్వర్తించకపోయినా కూడా తన స్థితి నుంచి పతనం చెందిన ఎలాంటి నష్టాన్ని గాని పాపాన్ని గాని పొందరు. ఎవరు? భక్తి భావనను స్వీకరించిన వాళ్ళు. అలా కాకుండా అతను శాస్త్రాలలో తెలిసిన అన్ని పవిత్ర కర్మలు చేసినప్పటికీ భక్తి లేనిచో ఏమి లాభాన్ని పొందగలడు అని ఈ శ్లోకం అంటోంది. నువ్వు ఇవన్నీ ఏదైనా మహా గొప్ప మంగళప్రదమైన రహితమైన శాస్త్రాలు చెప్పిన పనులన్నీ నువ్వు చేయొచ్చు. మరి నువ్వు శాస్త్రాలు చెప్పిన పనులన్నీ చేయకపోయినా, ఎంతో భక్తి సేవలు నువ్వు చేయలేకపోయినా, నీకు భక్తి భావం ఉంటే చాలు, అప్పుడు నీకు ఏ పాపము అంటదు. అలా కాకుండా నువ్వు శాస్త్రాలు చెప్పిన పనులన్నీ చేయొచ్చు, నిన్ను పవిత్రం చేసే కర్మలన్నీ చేయొచ్చు, కానీ భక్తి భావం లేనప్పుడు దానివల్ల ఏమి లాభము అని అంటున్నారు. కాబట్టి ఈ భక్తి భావన స్థితికి చేరడానికి ఈ పవిత్రీకరణ విధానం అవసరం. అలా మనం మనస్సును పవిత్రం చేసుకుంటేనే ఆ పవిత్రతే భక్తికి దారి. భక్తి అంటే ఆ పవిత్రమైన ప్రేమ, నిష్కల్మష ప్రేమ, అందరిలో భగవంతుని చూసేది, అందరి పట్ల సమత్వం. మరి ఈ ఇంద్రియాలను జయించిన వాళ్ళు, మనస్సును జయించిన వాళ్ళు, వాళ్ళ మనస్సు పవిత్రం. కాబట్టి ఈ సన్యాసం పవిత్రీకరణ విధానం దాని తుది లక్ష్యం ఏమిటి అంటే, భక్తికి ముందు అది అవసరం. దాని తుది లక్ష్యం ఏమిటి అంటే భక్తి భావన పొందటమే. సన్యాసం తీసుకున్నా, పవిత్రీకరణ కోసం మనం ఏదైనా సాధనలు చేసినా,
ఇవన్నీ కూడా ఫైనల్గా దేనికోసం చేస్తున్నాం అంటే భక్తి భావన పొందడానికే చేస్తున్నాము. అలాంటి కృష్ణ భక్తి గనక మనకి ప్రాప్తించలేదనుకోండి, ఇక సమస్తము కూడా నిష్ఫలమే. భక్తి లేనప్పుడు భక్తి భావం మనం డెవలప్ చేసుకోలేకపోతే అంతా వ్యర్థమేని అంటున్నారు. సో ఇక్కడ శ్లోకంలో ప్రతి మానవుడు మరి భౌతిక ప్రకృతి వలన తాను పొందినటువంటి గుణాన్ని అనుసరించి వాటికి లొంగిపోయే ఆ గుణాలకి కర్మలు చేస్తూ ఉంటాడు. ఈ కర్మలు చేయకుండా ఒక్క క్షణం కూడా ఎవరు ఉండలేరు. నెక్స్ట్, కర్మేంద్రియాణి సంయమ్య యాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. సో కర్మేంద్రియాలు 5 కూడా ఏమిటి? ఈ కర్మేంద్రియాలన్నీ కూడా నియంత్రించినా కూడా, సంయమ్య నిగ్రహించినా, ఎవరైతే నియంత్రిస్తారో అస్తే నియంత్రించుకుని ఉంటారో మనస్సుతో స్మరన్ ధ్యానిస్తూ ఇంద్రియార్థాన్ ఇంద్రియ విషయాల్లోనూ విమూఢాత్మ మూఢుడైన జీవుడు మిథ్యాచార నటన చేసేవాడని చెప్పబడుతుంది అంటున్నారు. సో కొంతమంది పైకి సన్యాసం అది ఇది అన్నా కూడా వాళ్ళు ఎన్నో ఇంద్రియ వ్యామోహాలకి గురి అవుతూ ఉంటారు. సో ఈ కర్మేంద్రియాలను నిగ్రహించినా కూడా ఈ పైకి కనపడే బాడీని తినొద్దు అని ఆపుతాం, కానీ మైండ్ అంతా కూడా ఫుడ్ మీద ఆ స్వీట్స్ మీద ఉంటుంది. కాబట్టి కర్మేంద్రియాలను నిగ్రహించినా కూడా మనస్సు ఇంద్రియాలందు నిమగ్నమై ఉండేవాడు. సో వాళ్ళిద్దరూ బోట్లో వెళ్తున్నారనమాట. సో మనస్సు ఇంద్రియాలందు అంటే ఒక పడవలో ప్రయాణం చేసినట్లుగా కర్మేంద్రియాలను నిగ్రహించినా కూడా ఈ మనస్సు ఇలా ప్రయాణం చేస్తూనే ఉంటుంది ఆ ఇంద్రియాలనే పడవలో నిమగ్నమైపోయి. కాబట్టి అలాంటి వాళ్ళు నిశ్చయంగా వాళ్ళని వాళ్లే మోసగించుకున్న మిథ్యాచారులు అని చెప్తున్నారు. కాబట్టి ఇంద్రియ భోగం గురించి ఆలోచించే వాళ్ళు కపటులు. చాలా మంది అలాంటి వాళ్ళు ఉన్నారు. అలాంటి వాళ్ళు భక్తి భావనలో కర్మ చేయటానికి వాళ్ళు ఒప్పుకోరు. కాబట్టి ఆ మిథ్యాచార్యులు వాళ్ళు అనుసరించే శిష్యుల్ని కూడా భ్రమించజేయడానికి శుష్క వేదాంతం చెప్తూ ఉంటారు. సో ఈ శ్లోకం ప్రకారం అలాంటి వారందరూ కూడా మరి సరి అయిన వాళ్ళు కాదు. ఆ ఇంద్రియ ప్రీతిని ఎవరైతే కోరుతారో వాళ్ళు వర్ణాశ్రమ ధర్మాన్ని పాటిస్తూ తనకు సంబంధించిన నియమ నిబంధనలను గనక అనుసరించినట్లయితే, క్రమంగా అనుసరించినట్లయితే, అంటే ఇంద్రియ ప్రీతిని కోరిన వాడు వర్ణాశ్రమ ధర్మాన్ని గనక పాటించి తన నియమ నిబంధనలను అన్నిటినీ కూడా అనుసరించినట్లయితే గనక క్రమంగా పవిత్రం చేసుకోవచ్చు. సో ఇప్పుడు మనం చాలా మంది అందరం కూడా ఇంద్రియాల మీద ప్రీతితోనే ఉన్నాం. కానీ ఎప్పుడైతే మనం ఈ వర్ణాశ్రమ ధర్మాన్ని అంటే సరి అయిన సమయంలో వానప్రస్థాన్ని, తర్వాత సన్యాసాన్ని, ముందు మరి ఏది బ్రహ్మచారి, అదేది మరి గృహస్థుకు ముందు, ఆ తర్వాత గృహస్థాశ్రమం, తర్వాత వానప్రస్థం పిల్లల బాధ్యతలు తీరిపోయిన తర్వాత, చివరికి సన్యాసం అన్నీ అయిపోయిన తర్వాత ఆ స్టేజ్ తీసుకోవాలి. ఆ ధర్మాన్ని పాటిస్తూ తనకు సంబంధించిన నియమ నిబంధనలన్నీ అనుసరించి అంటే తన గృహస్థాశ్రమాన్ని అన్నిటినీ కరెక్ట్గా ఫాలో అయ్యి ఆ తర్వాత క్రమంగా వాళ్ళని వాళ్ళు పవిత్రం చేసుకోవచ్చు. కానీ యోగిలాగా నటిస్తూ ఏదో ఇంద్రియార్థాలను వెతకడంలో అర్థం లేదు. ఎందుకంటే అప్పుడు వాళ్ళు కపటాచారులే అంటున్నారు. అలాంటి వాళ్ళు భగవంతుడి అలాంటి వాళ్ళ జ్ఞానం భగవంతుడు ఆయన మాయతో హరింపజేస్తాడు. కాబట్టి వాళ్ళ జ్ఞానం కూడా ఎలాంటి విలువ ఉండదు వాళ్ళకి. అలాంటి కపటాత్ముల మనస్సు ఎప్పుడు కూడా అపవిత్రంగానే ఉంటుంది. అతని యొక్క వాళ్ళ యాక్షన్ వేస్ట్ అంటున్నారనమాట. వాళ్ళు ఎన్నో ప్రదర్శనలు చేయొచ్చు, కానీ అదంతా కూడా శూన్యమే అంటున్నారు. భగవంతుడికి తెలుసు కాబట్టి. కాబట్టి పైకి కర్మేంద్రియాలను నిగ్రహించి ఉన్నా కూడా ఇంద్రియార్థాల మీదే మైండ్ ఉన్నట్లయితే ఇక నిన్ను నువ్వే మోసం చేసుకున్న వాడివి అవుతావు. కపటాచారి అంటూ మిథ్యాచార అనే పదం వాడారు. యస్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సా విశిష్యతే. సో ఎవరైతే ఇంద్రియాలను మనస్సుతో నియమ్య అంటే కంట్రోల్ చేసుకోగలుగుతారో
అరభతే. ఇంద్రియాలను మనస్సుతో కంట్రోల్ చేయటం ఎవరైతే ప్రారంభిస్తారో ఈ కర్మేంద్రియాల చేత కర్మయోగం భక్తిని, ఈ కర్మయోగ మార్గాన్ని అసక్త సంగత్వం లేకుండా, అటాచ్మెంట్ లేకుండా అతను విశిష్యతే అత్యుత్తముడు. సో మనస్సు చేత ఈ ఇంద్రియాలన్నిటినీ ఎవరైతే నిగ్రహించగలుగుతారో, అంటే మనస్సును కంట్రోల్ చేసుకుని సెన్సెస్ని కంట్రోల్ చేసుకున్న వాళ్ళు అటాచ్మెంట్ లేకుండా, ఎప్పుడైతే సెన్సెస్ని కంట్రోల్ చేస్తామో ఆటోమేటిక్గా అటాచ్మెంట్ అనేది ఉండదు. సో అప్పుడు ఆ అటాచ్మెంట్ లేకుండా ఈ కర్మయోగంతో వాళ్ళు ఉన్నవాడు శ్రద్ధవంతుడు, అత్యుత్తముడు అంటున్నారు. సో ఇంద్రియ భోగం కోసం కపటయోగిగా ఉండడం కంటే ఈ భవబంధాల నుంచి విముక్తిని కలిగించి భగవద్ధామాన్ని ప్రవేశింపజేసి మన స్వధర్మంలో ఉండి మన జీవిత లక్ష్యం కోసం ప్రయత్నించడం ఉత్తమం అంటున్నారు. సో పైకి నువ్వేదో అన్నీ కంట్రోల్ చేసుకున్నాను, నేను సన్యాసిని అయిపోయాను అనుకున్న దానికంటే నీ పనులు నువ్వు చేసుకుంటూ నువ్వు ఆ స్వధర్మం పాటిస్తూ నువ్వు ఉండటమే ఇంకా ఉత్తమము అంటున్నారనమాట. ఈ రకంగా నువ్వు భవబంధాల నుంచి విముక్తుడు అవ్వచ్చు, నీ డ్యూటీ నువ్వు చేస్తూనే, కాకపోతే అటాచ్మెంట్ లేకుండా చెయ్యి. వాస్తవానికి నిజమైన స్వార్థగతి లేదా జీవిత పరమార్థం ఏమిటి అంటే భగవంతుడిని చేరుకోవడం. అది నిజమైన కోరిక, స్వార్థం. ఈ జీవిత లక్ష్యాన్ని సాధించడంలో మనకి తోడ్పడే విధంగానే ఈ వర్ణాశ్రమ పద్ధతులన్నీ కూడా ఏర్పాటు చేయబడ్డాయి. అందుకే చిన్నప్పుడు బ్రహ్మచర్యం అని, తర్వాత గృహస్థాశ్రమం అని, తర్వాత వానప్రస్థం. అంటే నీ డ్యూటీస్ అన్నీ అయిపోయాయి గృహస్థాశ్రమంలో, నువ్వు అప్పుడు వానప్రస్థానికి వచ్చావు. ఆ తర్వాత ఆ వానప్రస్థంలో నీ పిల్లలు అన్ని నీ డ్యూటీస్ ఫినిష్ అయిపోయాయి. సో నెక్స్ట్ సన్యాసం, అంటే ఇక అప్పుడు నువ్వు కంప్లీట్గా నువ్వు సన్యాసం అన్నిటినీ కొంచెం ఆ సంగత్వాన్ని వదిల్చుకునే స్టేజి అని అంటున్నారు. సో అందుకని మన జీవిత లక్ష్యం ఏమిటి అంటే భగవంతుని పొందటం కాబట్టి దాన్ని సాధించడానికి వీలుగానే మనకి వర్ణాశ్రమ పద్ధతులు ఏర్పాటు చేశారు. కాబట్టి గృహస్థుడు కూడా భక్తి భావనలో గనక ఉన్నట్లయితే ఈ గమ్యాన్ని చేరుకోగలడు. మనం ఏదో గృహస్థులో మనకు సాధ్యపడదు, సన్యాసులు ఇలాంటి వాళ్ళకే ఈ జ్ఞానము భగవత్ ప్రాప్తి అని మనం అనుకోవచ్చు. అందుకని గృహస్థులు కూడా ఇది చేయగలరు, ఈ గమ్యాన్ని చేరగలరు. కాబట్టి ఆత్మానుభవం కోసం ప్రతి ఒక్కళ్ళు కూడా శాస్త్రాల్లో చెప్పబడినట్లుగా ఈ నియమిత జీవితాన్ని సాగిస్తూ సంగరహితంగా, అంటే అటాచ్మెంట్ లేకుండా వాళ్ళ పనులను గనక వాళ్ళు చేశారంటే, వాళ్ళ డ్యూటీస్ని పురోభివృద్ధి చెందగలరు. సో తపస్సులే చేయక్కర్లేదు, యజ్ఞాలే చేయక్కర్లేదు, అరణ్యంలోకి వెళ్ళి ధ్యానాలే చేయక్కర్లేదు. ఎవరైనా సరే నువ్వు నీ జీవనాన్ని, నువ్వు నీ పనిని నువ్వు చేస్తూ అటాచ్మెంట్ లేకుండా నీ కర్మను నువ్వు చేశావంటే నువ్వు ఈ మార్గంలో పురోభివృద్ధి చెందుతావు. ఈ విధానాన్ని అనుసరించి శ్రద్ధావంతుడు అమాయకులను మోసగించడానికి కపట భక్తిని ప్రదర్శించే కపట యోగి కన్నా ఇలాంటి ఈ మార్గాన్ని అనుసరించిన శ్రద్ధావంతుడు ఉత్తముడు కాబట్టి అని చెప్తున్నారనమాట. ఇలా మనం గొప్ప వైరాగ్యంలో ఉన్నామనుకుని ఏదో అందరికీ దూరంగా ఇలా ఉండటం కన్నా శ్రద్ధగా వీధుల్ని శుభ్రం చేసేవాడైనా కూడా ఉత్తముడే. ఎందుకు? అతని డ్యూటీ ఏమిటి? వీధి శుభ్రం చేయడం. అతను శ్రద్ధగా ఆ తన పని చేస్తున్నాడు. నేనేదో గొప్పగా చేశానని ఫీల్ అవ్వడు, ఏదీ లేదు, ఇది నా బాధ్యత అనుకుని చేస్తున్నాడు. అలాంటప్పుడు అలాంటి వీధులు క్లీన్ చేసేవాడే అందరికంటే శ్రేష్ఠుడు. కాబట్టి నీ డ్యూటీని నువ్వు అటాచ్మెంట్ లేకుండా చేస్తేనే ఆటోమేటిక్గా నువ్వు ఈ మార్గంలోకి వెళ్ళిపోతావు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః. నియతం కురు కర్మత్వం, నీకు నియమించబడినటువంటి నీ విద్యుక్త ధర్మాలు కురు చెయ్యి, నువ్వు కర్మజ్యాయో అంటే కర్మ, అలాంటి కర్మ మేలుతరమైనది. నిశ్చయంగా అంటే నిశ్చయంగా అకర్మణ పని చేయకుండా ఉండడం కంటే నీ డ్యూటీస్ని నువ్వు చేయడమే నిశ్చయంగా మంచిది, మేలు, అదే బెటరు. శరీర యాత్ర అంటే మన యొక్క జీవన యాత్ర అయినా కూడా ఈ జీవన యాత్ర కూడా అకర్మణ అంటే కర్మ చేయకుండా
ప్రసిద్ధే సిద్ధించదు అంటున్నారు. సో ఈ జీవన యాత్ర కర్మ చేయకుండా జరగదు. నీ విద్యుక్త ధర్మాన్ని నువ్వు నిర్వర్తించు. నీ డ్యూటీని నువ్వు చెయ్యి. ఎందుకంటే అకర్మ కంటే అదే బెటరు. పని చేయకుండా కూర్చోవటం కంటే నువ్వు నీ డ్యూటీ నువ్వు చేయడమే బెటరు. కర్మ చేయకుండా ఈ దేహ పోషణం, ఈ శరీర యాత్ర మనిషి చేసుకోలేడు. మరి మనం తినటానికైనా మనం ఏదో ఒకటి పని చెయ్యాలి. కాబట్టి మన డ్యూటీ అది. సో ఈ దేహ పోషణ, జీవన యాత్ర సాగదు ఏ పని చేయకుండా. కాబట్టి కర్మల్ని వదిలేసి కూర్చోవడం కంటే మన డ్యూటీ మనం చేయడమే మంచిది అంటున్నారు భగవంతుడు కూడా. సో కొంతమంది ఆధ్యాత్మిక ఉన్నతి కోసం అన్నీ త్యాగం చేశామని అలా చెప్తూ ఉండొచ్చు. కానీ అర్జునుడు ఆ విధమైన మిథ్యావాది కాకూడదని భగవంతుడు అనుకున్నారు. పైగా క్షత్రియులకు నిర్దేశింపబడిన కర్మలన్నీ గూడా అర్జునుడు పాటించాలని భగవంతుడు కోరుతున్నారు. మరి నీ డ్యూటీ నువ్వు చెయ్యి అంటున్నారు గదా! నీ డ్యూటీ నువ్వు చేయకుండా కూర్చోవడం కంటే పని చేయడమే మంచిది అంటున్నారు గదా! ఈ అర్జునుడేమో ఎందుకు హాయిగా ఏదో మెడిటేషన్ ఇందులోకి వెళ్తే బెటర్, ఇలాంటి పని చేస్తూ కూర్చోవటం కంటే అది ఉన్నతం అనిపిస్తోంది అనుకుంటున్నాడు. అది కాదు, నీ బాధ్యతను నువ్వు నిర్వర్తించడమే బెటర్ యోగం. అయితే సంగత్వం లేకుండా, అటాచ్‌మెంట్ లేకుండా చేయవలసింది చెయ్యి. నువ్వు క్షత్రియుడిగా నీ బాధ్యత యుద్ధం చేయడం. నీ రాజ్యాన్ని, నీ ప్రజల్ని సంరక్షించుకోవడం నీ బాధ్యత. క్షత్రియుడిగా నీ బాధ్యతను నువ్వు నిర్వర్తించు. అటాచ్‌మెంట్ లేకుండా ఏది జరిగితే అది జరుగుతుంది. చేయవలసింది చెయ్యి క్షత్రియుడిగా. యుద్ధ భూమిలో ఉన్నప్పుడు యుద్ధం చెయ్యి. అంతే. అర్జునుడు గృహస్థుడు, క్షత్రియ యోధుడు గాబట్టి, మరి గృహస్థుడైన క్షత్రియుడికి విధింపబడిన ధర్మాలన్నీ పాటించడం అతని ధర్మం అని చెప్తున్నారు. కాబట్టి ఇలాంటి కర్మలు మామూలు వాళ్ళ హృదయాలను శుభ్రపరిచి ఈ భౌతిక కల్మషాల నుంచి విముక్తం చేస్తాయి. ఎప్పుడైతే మన డ్యూటీస్‌ని మనం సిన్సియర్‌గా చేస్తూ, అటాచ్‌మెంట్ లేకుండా మనం చేయగలిగినప్పుడు, అది మనల్ని ఆటోమేటిక్‌గా ఇలా మన కల్మషాలన్నిటిని కూడా కడిగివేస్తుంది. ఆ ప్రవర్తన అని చెప్తున్నారు. ఆ కల్మషాల నుంచి అతన్ని విముక్తుడిని చేస్తుంది. అటాచ్‌మెంట్ లేకుండా అంటే ఏంటి? దాని మీద కోరిక లేకుండా, ఆసక్తి లేకుండా, కావాలి, కావాలి అనే ఆ తపన, అటాచ్‌మెంట్ లేకుండా, స్వార్థం లేకుండా. అంటే మరి కోరిక, స్వార్థాలు లేనప్పుడు కోపం ఉండదు. కోపం ఇవన్నీ గూడా కామం నుంచే జనిస్తాయి. కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాలు, అసూయ ఇవన్నీ మరి ఎందుకొస్తున్నాయి అంటే కోరిక వల్లనే. అది ఎప్పుడైతే లేదో నీకు ఆటోమేటిక్‌గా నీ మైండు ఇటువంటి వాటన్నిటి నుంచి ఫ్రీగా ఉంటుంది. కాబట్టి జీవనార్థమై ఆచరింపబడే ఈ నామమాత్రపు సన్యాసాన్ని భగవంతుడు గాని ఏ ధర్మశాస్త్రం గూడా అంగీకరించదు అంటున్నారు. ఇది పైకి నేను అన్నీ వదిలేసుకున్నాను అనుకున్నప్పుడు. కానీ నువ్వు అన్నీ చేస్తూనే కర్మలు మనస్సుతో ఈ సంగత్వాన్ని వదిలిపెట్టినప్పుడు అటాచ్‌మెంట్‌ని ఆటోమేటిక్‌గా నీకు అదే ప్యూరిఫికేషను
ది కనెక్షన్ డిస్కనెక్ట్ అయింది. సో మళ్ళీ కనెక్ట్ అయ్యాను. ఒక్క నిమిషం మళ్ళీ స్క్రీన్ షేర్ చేస్తాను. హరే కృష్ణ. నాగార్జున ప్రభుజీ మీకు హోస్ట్ వచ్చింది. సో మీరు నాకు హోస్ట్ని నాకు అసైన్ చేయాల్సి వస్తుందేమో, లేదంటే స్క్రీన్ షేర్ చేయడానికి కుదరదు. ఉన్నారా ఈ నాగార్జున ప్రభుజీ? ఆటోమేటిక్గా ఆయనకి వెళ్ళింది. నేను ప్రభుజీ నాగేంద్ర కుమార్ ప్రభుజీ మీకు హోస్ట్ అసైన్ చేయడం మర్చిపోయాను. సో నాగార్జున అనే ప్రభుజీకి వెళ్ళింది. హరే కృష్ణ. నాగార్జున ప్రభుజీ నాగార్జున పాముల ఆయన హోస్ట్ గా ఉన్నారు. ప్రభుజీ మీరున్నారా? నాగార్జున పాముల ప్రభుజీ ఉంటే మీరు దయచేసి ఆ హోస్ట్ ని నాకు అసైన్ చేయొచ్చు. హరే కృష్ణ ప్రభుజీ. ఓకే, ఉన్నాను మాతాజీ. మీరు ఏం చేస్తారంటే ఆ భగవద్గీత మీరు క్లిక్ చేస్తే మీకు హోస్ట్ అసైన్ హోస్ట్ అని ఒక ఆప్షన్ ఉంటుంది, చూడండి. ఒకటి గట్టిగాను మాట్లాడు. బహుశా మోర్ అన్నది నొక్కండి. మీ పేరు ప్రక్కన పార్టిసిపెంట్స్ లోకి వెళ్ళి అక్కడ అసైన్ హోస్ట్ అని ఏదైనా ఉందా మీకు ఆప్షన్? అసైన్ హోస్ట్ అని ఇప్పుడు నా పేరు కనిపిస్తోంది కదా, భగవద్గీత అన్నది కనిపిస్తోంది కదా ప్రభుజీ. మీరు అక్కడ మోర్ అనేది నొక్కి అసైన్ హోస్ట్ అని ఉంటుంది, అది క్లిక్ చేయండి నా పేరు ప్రక్కన. గట్టిగాను ఓకేనా? హోస్ట్ అసైన్ కనిపించింది కదా భగవద్గీత అన్నది క్లిక్ చేసినప్పుడు. అది క్లిక్ చేయండి, అసైన్ హోస్ట్ అనేది క్లిక్ చేయండి. చూడ అటెండెన్స్ అడుగుతున్నారు కుసుమకుమారి మాతాజీ. మీరు చూడండి చాట్ బాక్స్ అటెండెన్స్ టైప్ చేశారు, ప్రభుజీ పోస్ట్ చేశారు. చెక్ చేయండి, పైకి స్క్రోల్ అయితే మీకు కనిపిస్తుంది మాతాజీ. ప్రభుజీ వచ్చిందను వచ్చింది మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. ప్రభుజీ వెరీ గుడ్, వచ్చింది. వెరీ గుడ్, ధన్యవాదాలు ప్రభుజీ మాతాజీ. అది నాగేంద్ర ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, మీరు మిమ్మల్ని కోహోస్ట్ చేస్తాను. మర్చిపోయాను. ఓకే ప్రభుజీ, మీరు ఉన్నారా? కోహోస్ట్ ఇచ్చాను, చూడండి. ఓకే మాతాజీ, హరే కృష్ణ. లెవెల్ 1 క్లాస్ లో ఉన్నాను మాతాజీ. ఓకే ప్రభుజీ, హరే కృష్ణ. ఒకసారి అటెండెన్స్ పోస్ట్ చేశారుగా, ఎవరు అడుగుతున్నారు? మాతాజీ కుసుమ కుమారి మాతాజీ అడిగారు. ఒకసారి పోస్ట్ చేస్తారా ప్రభుజీ? ఓకే చేశాను మాతాజీ. చేశారా? ఓకే, హరే కృష్ణ ప్రభుజీ. ఆల్రెడీ ఎనీవే మనం 9th దాంట్లో ఉన్నాము. సో ఇంకో ఫ్యూ మినిట్స్ లో క్లాస్ క్లోజ్ చేస్తాను. మరి ఇది సో నెక్స్ట్ శ్లోక. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో విష్ణువు కోసం యజ్ఞ రూపంలో కర్మని చేయాలి, లేనట్లయితే ఈ భౌతిక జగత్తులో
కర్మ బంధ కారణం అవుతుంది. కాబట్టి కుంతిపుత్ర, నీ విద్యుక్త ధర్మాలను నువ్వు ప్రీత్యర్థం, భగవత్ ప్రీత్యర్థమే చెయ్యి, ఆయన ప్రీత్యర్థం చెయ్యి. ఆ విధంగా నువ్వు బంధాల నుంచి విముక్తుడవు అవుతావు. సో మనం ఇక్కడ యజ్ఞము అంటే అగ్ని ముందు కూర్చుని చేసేది అని మనం అనుకుంటూ ఉంటాం కదా. సో అలాగే ఇది ఇక్కడ ఈ చిత్రం చూపిస్తాను. యజ్ఞార్థాత్ కర్మణోన్యత్ర. సో యజ్ఞం కోసం చేసినట్లు ఇక్కడ మనం చూస్తున్నాం. మనం యజ్ఞం మరి అగ్ని ముందు కూర్చుని చేస్తూ ఉంటాము, మంత్రాలు చదువుతూ భగవంతుడి కోసమని. అలాగే ఈ పనులు కూడా మీరు అలాగే భగవంతుడికి సమర్పించి, యజ్ఞంలో మనం అన్ని సమర్పిస్తూ ఉంటాం కదా, స్వాహ స్వాహ అంటూ మరి భగవంతుడికని. అలాగే మనం ఏ పని చేసినా ఈ జీవితంలో ఆ పనిని భగవంతుడికి సమర్పించి చేయాలి. అప్పుడు సమర్పించినప్పుడు ఇంక మనది కాదు, ఆయనదే. దాని నుంచి ఏదొచ్చినా ఆయనకే చెందుతుంది. కానీ మనం తీసుకోకుండా వదిలేయాలంటే తీసుకుంటున్నాం. కానీ ఎలా తీసుకుంటున్నాం? యజ్ఞం నుంచి ప్రసాదాన్ని ఎలా తీసుకుంటున్నామో ఈ పని నుంచి వచ్చే రిజల్ట్ను కూడా ప్రసాదంలాగా అలా తీసుకోవాలి అని చెప్తున్నారు. సో యజ్ఞం చేసినట్లుగా పని చేయాలి. అందుకని అలా చేసినప్పుడు ఏ పనైనా యజ్ఞంతో సమానం. అలా గనక నువ్వు పని చేస్తే నువ్వు ఈ ముక్త సంఘ సమాచార, నువ్వు ఈ భౌతిక బంధాలు, నీకు కర్మ బంధాలు అంటుకోవు. కానీ నువ్వు అలా చేయకపోతే నిన్ను కర్మ బంధాలలో కట్టి పడవేస్తాయి అని చెప్తున్నారు. అది ముఖ్యమైన శ్లోకం అన్నమాట. కాబట్టి విష్ణు కోసం చేసినట్లు యజ్ఞ రూపంలో కర్మను చేయాలి. అంటే ఆయనకు సమర్పించి వచ్చింది కూడా ఆయన ప్రసాదం అని, యజ్ఞం నుంచి ప్రసాదం తీసుకున్నట్లుగా తీసుకోవాలి. అంటే నీకు నచ్చినా నచ్చకపోయినా ఫలితం ఎలా ఉన్నా సరే అది ప్రసాదం అంటే మనకి ప్రియమైనదే, తీసుకోవాల్సిందే. నష్టం కూడా ప్రసాదమే కాబట్టి తీసుకోవాల్సిందే. కాబట్టి ఈ రకంగా నీ ధర్మాలను నువ్వు నిర్వర్తించు, ఆయన ప్రీత్యర్థం నిర్వర్తించు. అంటే భగవంతుడికి నచ్చే విధంగా, ప్రియం కలిగించే విధంగా. అంటే భగవంతుడికి ఎప్పుడు నచ్చుతుంది? మనం ధర్మ మార్గంలో చేసినప్పుడు, ఏ పనైనా సిన్సియర్గా చేసినప్పుడే నచ్చుతుంది. అలా నువ్వు చేస్తే ఈ బంధాల నుంచి విముక్తుడు అవుతావు అని చెప్తున్నారు. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యాధ్వమేషవోస్త్విష్టకామధు. అంటే సృష్టి ఆరంభంలోనే జీవులందరికీ కూడా భగవంతుడు మానవులను, దేవతలను ఈ విష్ణు ప్రీత్యర్థమైన యజ్ఞాలతో సహా సృష్టించాడు. భగవంతుడు మొదట్లోనే మనుషులను, దేవతలను, యజ్ఞాలను అన్నిటినీ సృష్టించి, ఈ యజ్ఞాలతో మీరు సౌఖ్యవంతులు అవ్వండి, ఎందుకంటే వీటిని ఆచరించి మీరు సుఖజీవనాన్ని, ముక్తిని మీకు ఇవి ఇస్తాయి అని ఆశీర్వదించారనమాట అందరినీ, మనుషుల్ని, దేవతల్ని. కాబట్టి అందరికీ ప్రభు అయిన విష్ణువుతో సృష్టింపబడిన ఈ భౌతిక జగత్తు మళ్ళీ ఈ మనందరం కూడా తిరిగి ఆయన దగ్గరికి వెళ్ళడానికి ఒక అవకాశం కలిగించేటటువంటిది. కాబట్టి భగవంతుడితో సంబంధాన్ని మర్చిపోవడం వల్లే ఈ జగత్తులో మనందరం ఇలా భౌతిక ప్రకృతిలో బద్ధులమైపోయి ఇక్కడే ఉంటున్నాం. ఎందుకంటే ఆ కనెక్షన్ మర్చిపోయాం కాబట్టి. అందుకని నిత్య సంబంధాన్ని మనుషులు తెలుసుకోవడానికి వేదాలు మనకి హెల్ప్ చేస్తాయి. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో. వేదాలన్నీ కూడా నన్నే తెలిసేటట్లు చేస్తాయని భగవద్గీతలో మనం చూస్తాం ఇంకొక చాప్టర్లో. కాబట్టి నన్ను తెలుసుకోవటమే వేదాల ఉద్దేశం అని భగవంతుడు చెప్పారు. పతిం విశ్వస్యాత్మేశ్వరం అని వేద మంత్రాల్లో చెప్పబడింది. అంటే అర్థం ఏమిటంటే జీవులందరికీ దేవదేవుడైన ప్రభువు ఎవరు అంటే విష్ణువే. పతిం అంటే మరి భరించేవాడు అని. సో అక్కడ విశ్వమంతటికి పతి ఎవరు అంటే భగవంతుడే. శ్రీమద్ భాగవతంలో కూడా సుఖదేవ గోస్వామి అంటే మన వ్యాస మహర్షి పుత్రుడు, ఆయన ఈ రకంగా భగవానుడే పతి అని ఎన్నో రకాలుగా వర్ణించారు. శ్రియపతిర్యజ్ఞపతి ప్రజాపతిర్ధియాం పతిర్లోకపతిర్ధరాపతి పతిర్గతిశ్చాంధక వృష్ణి సాత్వతాం ప్రసీదతాం మే భగవాన్ సతాం పతి. భగవానుడైన విష్ణువే ప్రజాపతి. అతడే సమస్త జీవులకు, సమస్త లోకాలకు, అన్ని సౌందర్యాలకు పతి. ఆయనే అందరికీ రక్షకుడు. విష్ణు ప్రీత్యర్థమే ఏ విధంగా అయినా మనం యజ్ఞాలను నిర్వహించాలి అంటే బద్ధ జీవులు నేర్చుకోవడం కోసమే
అతడి భౌతిక జగత్తును సృష్టించాడు. అంటే యజ్ఞాలు ఏ రకంగా చేయాలో మనందరూ నేర్చుకోవడానికే ఈ జగత్తు సృష్టించబడింది. యజ్ఞాలు చేయడం అంటే కేవలం అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ ఆయన్ని పూజిస్తూ చేసే యజ్ఞాలే కాదు. ఏ పనైనా ఎలా చేయాలి, అది పని అంటే యజ్ఞంలాగా చేయాలి. అంటే అర్థం ఏమిటి? యజ్ఞంలాగా చేయడం అంటే భగవంతుడికి సమర్పించి పని చేయాలి. భగవంతుడికి సమర్పించి పని చేసి దాని నుంచి ఏదొచ్చినా ఆయన ప్రసాదంగా స్వీకరించాలి. అప్పుడు అది యజ్ఞంతో సమానము. కాబట్టి పనులను ఆ రకంగా నిర్వర్తించాలని చెప్పి ఈ వేదాలు మనకు చెప్పాయి. యజ్ఞాలు ఎలా నిర్వహించాలో మనకి వేదాల్లో చెప్పారు. కాబట్టి అలా నిర్వహించి తద్వారా ఈ జగత్తులో ఉన్నంత వరకు కూడా, ఈ ప్రపంచంలో మనం జీవించి ఉన్నంత వరకు ఎలాంటి కలతలు లేకుండా సుఖంగా జీవించి ఈ శరీరం అంతమైన తర్వాత భగవద్ధామాన్ని చేరుకోవచ్చు. ఈ వేదాలు చెప్పిన విధంగా మనం యజ్ఞాన్ని నిర్వహిస్తే, అంటే పనులు కూడా ఆ రకంగా భగవదర్పితం చేసినట్లయితే. బద్ధజీవుల కోసం భగవంతుడే ఈ అవకాశాన్ని ఇచ్చారు. వేదాలని అనుసరించి మీరు ఈ రకంగా ఏ పని చేసినా యజ్ఞంలాగా చేయండి అని. ఆ యజ్ఞ నిర్వహణం ద్వారా బద్ధజీవులు కూడా భక్తితో వాళ్ళు దివ్య జీవులు అవుతారు. ఈ కలియుగంలో మరి వేదాలు, హరినామ సంకీర్తం అనే యజ్ఞం ఈ కలియుగానికి ఉపదేశించారు. ఒక్కొక్క యుగంలో ఒక్కొక్క పద్ధతి చెప్పారు. ఈ కలియుగంలో యజ్ఞం ఏమిటి అంటే హరినామ సంకీర్తన యజ్ఞము. అది చేస్తే భగవంతుణ్ణి చేరతారు. ఈ దివ్య విధానాన్ని ఈ చైతన్య మహాప్రభు ఈ యుగాల జనుల కోసం ఆయన ఈ హరే కృష్ణ మంత్రాన్ని ప్రవేశపెట్టారు. సో అలాంటి యజ్ఞంతో భక్తిని మనం చక్కగా పెంచుకోవచ్చు. శ్రీకృష్ణుడు భక్తుని రూపంలో ఈ క్రింది భాగవత శ్లోకంలో భగవానుడి భక్తుని రూపంలో చెప్పబడ్డాడు అంటున్నారు. దీనిలో సంకీర్తనా యజ్ఞం కూడా ప్రత్యేకంగా ప్రస్తావించారు. ఈ 11th canto లో 5th chapter 32nd శ్లోక. కృష్ణవర్ణం త్విషా కృష్ణం సాంగోపాంగాస్త్ర పార్షదం యజ్ఞై సంకీర్తన ప్రాయై యజంతి హే సుమేధసః. సో ఈ కలియుగంలో మేధా సంపత్తి కలిగిన మనుషులు పార్షదులతో కూడి ఉండేది భగవంతుడి సంకీర్ణ నామయజ్ఞాన్ని పూజిస్తారు. మేధా సంపత్తితో కూడిన మనుషులు, నిజంగా వివేకం ఉన్న వాళ్ళు కలియుగంలో భగవంతుణ్ణి సంకీర్తన యజ్ఞంతో పూజిస్తారు. వేదాల్లో చెప్పబడిన ఇలాంటి ఇతర యజ్ఞ నిర్వహణం ఈ కలియుగంలో అంత ఈజీ కాదు. మరి అంతే కదా, మామూలు యజ్ఞాలు చేయాలంటే ఈ రోజుల్లో ఎంతమంది వల్ల అవుతుంది? అగ్ని ముందు కూర్చుని మంత్రాలు వేస్తూ చదువుతూ దాంట్లో సమిధలు వేస్తూ ఇవన్నీ అందరికీ సాధ్యపడే విషయాలు కాదు. కానీ అందరూ చేయగలిగింది ఏమిటి? సులభమైన ఈ సంకీర్తన యజ్ఞం. కాబట్టి అది సులభము, మహనీయం. అదే విషయం భగవద్గీతలో కూడా ఉపదేశించారు అని చెప్తున్నారు. సో ఇక్కడితో మనం ఈరోజు క్లాస్ ఆపి మళ్ళీ నెక్స్ట్ రేపటి క్లాస్లో కంటిన్యూ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఓకే, హరే కృష్ణ. పావని మాతాజీ, అవును 12th chapter భక్తి యోగంలో వస్తుంది, కరెక్ట్. అంటే భక్తి యోగంలో వచ్చిన 3rd chapter కర్మయోగం అయినా మనకి ప్రభుపాద ఈ భాష్యంలో ఆయన చెప్పేది ఏమిటంటే, ఫలితాల మీద ఆసక్తి లేకుండా కర్మ చేయడం కర్మయోగం. అది కూడా భగవదర్పితం చేసినట్లయితే చివరికి దించేది ఆ భక్తి మార్గంలోకే అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. అటెండెన్స్ అందరూ ఫిలప్ చేయండి. క్విజ్ ఫామ్ అంటున్నారు KSN రావు ప్రభుజీ. ఏమిటా క్విజ్ ఫామ్? మీరు అటెండెన్స్ ఫామ్ అయితే పైన ఉన్నది చూడండి. మీకు అది కనిపించకపోతే నేను మళ్ళీ పోస్ట్ చేస్తాను. అటెండెన్స్ ఫామ్ కనిపించలేదా ప్రభుజీ? ఓకే, ఇప్పుడు పోస్ట్ చేశాను, మీరు దాన్ని క్లిక్ చేయండి. క్లిక్ చేసి చూడండి. హరే కృష్ణ. చాప్టర్ అండ్ క్వశ్చన్స్ అది ఇందులో ఉండదు ప్రభుజీ, అది లెవెల్ 1లో ఇస్తాము. ఇందులో ఇక్కడ మనకు ఆ పోల్ క్వశ్చన్స్ అవి ఉండవు. ఇది లెవెల్ 2. మనం ఈ లెవెల్ 2లో ఎవ్రీ శ్లోకాన్ని మనం వివరంగా చూస్తాము. అది ఈ కోర్సు ఆ రకంగా జరుగుతుంది.
మీకు క్విజ్ ఉంటుంది. అయితే మీకు క్విజ్ మాతాజీ అప్పుడప్పుడు పోస్ట్ చేస్తూ ఉంటారు. ఆ క్విజ్ లింక్స్ మీరు చూసుకుని క్విజ్ అటెంప్ట్ చేయండి. లెవెల్ 2 క్విజ్. ఓకేనా ప్రభుజీ? హరే కృష్ణ. సో వేరే ప్రశ్నలు గనక ఏమీ లేకపోతే సెకండ్ చాప్టర్ క్విజ్ మేడం హరే మేడం కృష్ణ. ప్రశ్నలు ఏం లేవండి. నేను 22వ తారీఖు మా అమ్మాయి దగ్గరికి కెనడా వెళ్తున్నాను. అక్కడి నుంచి అటెండ్ అవ్వడానికి ఉంటుందండి క్లాస్? ఉంటుంది మాతాజీ. అక్కడి నుంచి కూడా మీరు వినొచ్చు. మీకు మార్నింగ్ అవుతుంది అప్పుడు అక్కడ. మార్నింగ్ 9:30, 7 అయితే 9:30, 8 అయితే 10:30 మార్నింగ్. అలాగేనండి. ఓకే మాతాజీ. అది కాకుండా మీకు యూట్యూబ్ కూడా పోస్ట్ చేస్తారు. మీకు ఆ టైం కుదరకపోతే యూట్యూబ్లో చూడాలి. అలాగేనండి, తప్పకుండానండి. ఓకే. ధన్యవాదాలండి మేడం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. తర్వాత ఓకే, సెకండ్ చాప్టర్ క్విజ్ అంటున్నారు. మీరు వాట్సాప్ గ్రూప్లో క్విజ్ లింక్స్ వెళ్ళి రిజిస్టర్ చేసుకుంటే మీకు అక్కడే అన్ని కనిపిస్తాయి ప్రభుజీ. ఇక్కడ క్లాస్లో మనం ఏమి క్విజెస్ ఇవ్వము, మీకు అన్ని ఆ క్విజ్ లింక్లోనే కనిపిస్తాయి. ఓకేనా? హరే హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. అదే కర్మేంద్రియాలను నిగ్రహించను మనస్సు ఇంద్రియార్థములందు లగ్నమై వాడు అక్కడ ఏదో చెప్పారు కదా మేడం, అక్కడ కొంచెం అర్థం కాలేదా మేడం? ఓకే మాతాజీ అక్కడ అలాగే మళ్ళీ ఒకసారి చూద్దాము ఆ శ్లోకం. ఒక్క నిమిషం. ఇది కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా అవును మాతాజీ. ఓకే, సో ఇక్కడ మనం చేయవలసింది ఏమిటి అంటే, మీకు అర్థం అవ్వాల్సింది అర్థం కాలేదంటున్నాను కదా. కర్మేంద్రియాలన్నింటినీ సంయమ్య అంటే నియంత్రించినంత మాత్రాన మనస్సులో అవే స్మరిస్తూ ఉంటే, అంటే ఇప్పుడు మనకి ఉదాహరణ ఏం చెప్పుకోవచ్చు అంటే, ఫర్ ఎగ్జాంపుల్ సరే ఈరోజు భోజనం చేయకూడదు ఉపవాసం అనుకుని నోరు ఆపుకున్నా తినకుండా ఉన్నాం. మనసు ఎంతసేపు అబ్బో ఇది చాలా రుచిగా కనపడుతుంది, ఇది ఉంది, దీన్ని ఎప్పుడు తిందాము, ఎప్పుడు అయిపోతుంది అని మనసు దాని మీదే ఉంటే ఇంకా దాని ఉపయోగం ఏముంది? ఇంద్రియార్థాన్ విమూఢాత్మ. సో ఇంద్రియాల కోసమే మరి ఇంద్రియ అర్థాల మీద అంటే ఇంద్రియాలు చూపించే ఈ ప్రలోభాల మీదే నీ మైండ్ ఉంటే నువ్వు అలాంటి వాడు మిథ్యాచారుడు అంటే కపటాచారి, యాక్షన్ చేసే వాడే గాని నిజంగా సన్యసించే మెంటాలిటీ, నిజంగా దాన్ని వదిలేసిన తత్వం రాలేదు. ఇక్కడ ఉదాహరణగా మరి ఇక్కడ సన్యాసి వేషంలో ఆయన ఉన్నారు ఒక ఆయన, కానీ మరి ఆయన చేతిలో సిగరెట్ ఉంది, చేతిలో సెల్ ఫోన్ ఉంది. సో ఈ భౌతిక ప్రపంచ వ్యామోహాల నుంచి ఇంకా ఆయనకి ఏం విరక్తి వచ్చింది, ఏం వదిలేశారు? అలా ఇలా పైకి నువ్వు ఏదో మనం అన్ని వదిలేసుకున్న వాళ్ళమని నువ్వు అనుకున్నా కూడా నీ మైండ్లు ఇలాంటి వాటి మీదే ఉన్నప్పుడు ఇంకా నువ్వు యాక్షన్ కపటాచారి, మిథ్యాచారి అనే మాట వాడారు, అంటే కపటాచారి అని అది అర్థం. మనసును కంట్రోల్ చేసుకో. నువ్వేదో వెళ్ళి బయటెక్కడో ధ్యానాలు తపస్సులు చేస్తున్నానని నువ్వు అనుకోవచ్చు. నీ మైండ్ కంట్రోల్ లేనప్పుడు నువ్వు ఏది చేసినా ఉపయోగం లేదు. నువ్వు సంసారం జీవితం గడుపుతూ నీ యొక్క డ్యూటీస్ ని నువ్వు చేస్తూనే నువ్వు ఈ రకంగా నువ్వు పరిపూర్ణ స్థితి పొందొచ్చు, ఆత్మానుభూతి స్టేజ్కి వెళ్ళొచ్చు. ఎలా అంటే నీ డ్యూటీస్ నువ్వు అందుకని నువ్వు అలా ఉన్న దానికంటే నువ్వు నీ పనులు చేస్తూనే నువ్వు ఆ పరిపూర్ణ స్టేజ్కి వెళ్ళటం బెటరు అని అంటున్నారు. ఓకే ఓకే మాతాజీ, అంటే మనం ఒక డెసిషన్ తీసుకున్నట్టుగా సరిపోదు, మన ఆలోచనలు అటువైపు వెళ్ళకూడదు. సపోజ్ అన్వి తినకూడదు అని అనుకున్నాను, కానీ అన్వి చూసేసరికి నా మనసు కంట్రోల్ లేకపోతే అది కపటం కింద లెక్క, అంతే కదా మాతాజీ? అది కాకపోతే ఏమిటంటే మనం సాధన చెయ్యొచ్చు.
ఒకసారి కంట్రోల్ అవును. చేసుకోకపోయినా ఇది తప్పు అని తెలిసి మనం ప్రాక్టీస్ చేసుకుంటే అది ఎప్పటికప్పటికి సాధ్యపడుతుంది. అలా కాకుండా నువ్వు మనం పక్కకు పెట్టేసేసి నేను యూనో ఎప్పుడు కూడా మనం అంటే మనస్సును కంట్రోల్ చేసుకోలేనప్పుడు నువ్వు పైకి నువ్వు ఏది వదిలేసినా ఉపయోగం లేదు అంటున్నారు. మైండ్ కంట్రోల్ చేసుకో, తద్వారా నీ ఇంద్రియాలను కంట్రోల్ చేసుకో అని అంటున్నారు. అదే. ఓకే. ఓకే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ రేపు మళ్ళీ కంటిన్యూషన్ చేద్దాము. అప్పుడు మీట్ అవుదాం మళ్ళీ అందరూ. తప్పనిసరిగా రేపు క్లాస్కి కూడా మళ్ళీ జాయిన్ అవ్వండి. హరే కృష్ణ. హరే కృష్ణ. హరే హరే కృష్ణ మాతాజీ. హరే కృష్ణ.